సో ఈ వీడియో స్టార్ట్ చేసే ముందు నా తరఫున చిన్న రిక్వెస్ట్ ఏంటి అన్నట్లయితే సేల్స్ అనేవి అమెజాన్లో ఫ్లిప్కార్ట్లో మళ్ళీ స్టార్ట్ అయ్యాయి. ఈ సేల్లో అతి తక్కువ ప్రైస్లో మంచి ప్రోడక్ట్ని మీరు బై చేయాలి, మనీని సేవ్ చేసుకోవాలి అనుకున్న వాళ్ళు ఖచ్చితంగా మన టెలిగ్రామ్ డీల్ ఛానల్లో జాయిన్ అయితే అవ్వండి. లింక్ అనేది డిస్క్రిప్షన్లో ప్రొవైడ్ అయితే చేశాను. ఎవరైనా ఇంట్రెస్ట్ ఉన్న వాళ్ళు జాయిన్ అయితే అవ్వండి. మీరే కాదు, మీ ఫ్రెండ్స్ అయినా, ఫ్యామిలీ మెంబర్స్ అయినా, మీ పక్కన ఉన్న వాళ్ళైనా, మీ వాట్సాప్ గ్రూప్లో ఉన్న వాళ్ళైనా ఎవరికైనా మన షివ్టెక్ ఛానల్ లింక్ అయితే పంపించండి. డిస్క్రిప్షన్లో ఇచ్చింది. ఆ లింక్ పంపిస్తే వాళ్ళు కూడా జాయిన్ అయితే అవుతారు. మంచిగా తక్కువ ప్రైస్లోనే మనీ సేవ్ చేసుకొని బై చేస్తారు. ఇది చేసిన చిన్న హెల్ప్ వల్ల అది మీకు కూడా యూస్ఫుల్ అయితే అవుతుంది కాబట్టి షేర్ అయితే చేయండి. ఖచ్చితంగా జాయిన్ అయితే అవ్వండి. ఒకవేళ ఆ లింక్ వర్క్ కాకపోతే మీ మొబైల్లో టెలిగ్రామ్ యాప్ ఓపెన్ చేసి షివ్టెక్ డీల్స్ అని టైప్ చేస్తే మన ఛానల్ పేజ్ అయితే వస్తుంది. దాంట్లో జాయిన్ బటన్ అయితే ఉంటుంది. జాయిన్ అయితే అయిపోండి. హాయ్ గైస్, ఈరోజు మనం రత్నాల స్మార్ట్ వాచ్ని అన్బాక్సింగ్ చేయబోతున్నాం. రియల్లీ రత్నాల స్మార్ట్ వాచ్, అదే ఫైర్ బోల్ట్ బ్లిజర్డ్ అల్ట్రా మీరు చూస్తున్న స్మార్ట్ వాచ్. ఈ స్మార్ట్ వాచ్ ప్రైస్ సరికి 3499 అయితే ఉంది. అండ్ డిజైన్ పరంగా, బిల్డ్ క్వాలిటీ పరంగా మీరు ఒకసారి గూగుల్లో సెర్చ్ అయితే చేయండి. రోలెక్స్ డైటోనా రెయిన్బో స్మార్ట్ వాచ్ అని సెర్చ్ చేసినట్లయితే మీకు డిజైన్ అయితే కనబడుతుంది. చూసారు కదా, సేమ్ మ్యాచ్ డీజ్గా ఈ యొక్క బ్లిజర్డ్ అల్ట్రా స్మార్ట్ వాచ్ కూడా ఉండడం అయితే జరిగింది. సో ఒకసారి మనం అన్బాక్సింగ్ చేసి చెక్ చేద్దాం ఏమేమి ఫీచర్స్ ఉన్నాయో వీటి గురించి, అన్నిటి గురించి. బాక్స్ ఓపెన్ చేయగానే స్మార్ట్ వాచ్ లోపడైతే ఇచ్చారు. ఇది గోల్డ్ కలర్ తోటి అయితే వస్తుంది. పట్టుకోగానే ఒకనే చాలా మంచి ఫీలింగ్ అయితే కలిగింది. ఎందుకంటే డిజైన్, బిల్డ్ క్వాలిటీ మనకు రత్నాలు అయితే ఉన్నాయి దీంట్లో. అంటే జెమ్స్ డిజైన్ తోటి అయితే వస్తుంది. మాట్లాడదాం. దీని పక్కకైతే పెట్టేసిన తర్వాత ఇంకేమైతే ఉంది చూసినట్లయితే టూల్ కిట్ అయితే ఉంది. ఎందుకంటే ఇది స్టెయిన్లెస్ స్టీల్ తోటి అయితే వస్తుంది స్ట్రాప్స్ అనేవి. సో మనం రిమూవ్ చేసుకోవచ్చు, మన హ్యాండ్కి ఫిట్ చేసుకోవడానికి కోసం టూల్ కిట్ ఇవ్వడం ఇది జరిగింది. దాని పక్కకు పెట్టేసిన తర్వాత ఒక ఛార్జింగ్ కేబుల్ అయితే ఇస్తున్నారు. తర్వాతకి కొన్ని కార్డ్స్ అయితే ఉన్నాయి, యూజర్ మాన్యువల్ అని, ఇంకా వారంటీ కార్డ్ అని, ఇంకా వారంటీ కార్డ్, ఇంకా కూపన్ కార్డ్స్ అయితే ఇవ్వడం అయితే జరిగింది. ఇలా అయితే ఉంది ఈ యొక్క బాక్స్లో. దీన్ని పక్కకు పెట్టేసిన తర్వాత ఈ స్మార్ట్ వాచ్ గురించి మనం ఇప్పుడు మాట్లాడుకుందాం. స్మార్ట్ వాచ్ డిజైన్, బిల్డ్ క్వాలిటీ చాలా బాగుంది. మీకు టోటల్గా స్టెయిన్లెస్ డిజైన్ అయితే ఉంటుంది. మీకు ఫ్రంట్ సైడ్ అండ్ అలాగే స్ట్రాప్స్ కూడా చెక్ చేసుకుంటుంది. స్ట్రాప్స్ యొక్క క్వాలిటీ కూడా చాలా బాగున్నాయి. వెయిట్ అయితే ఉందన్నమాట. స్ట్రాప్స్ లైట్ వెయిట్కి అయితే లేదు. ప్రీమియం లుక్ అయితే కనబడుతుంది ఈ యొక్క స్మార్ట్ వాచ్ అని చెప్పుకోవచ్చు. రౌండెడ్ డైల్ తోటి అయితే వస్తుంది డిజైన్. అండ్ మీరు ఫ్రంట్ సైడ్ చెక్ చేస్తే రౌండెడ్ డైల్లోనే మనకు జెమ్స్ అనేవి ఉంటాయి అన్నమాట. సో జెమ్స్ డిజైన్ తోటి అయితే వస్తుంది. సో డిఫరెంట్ జెమ్స్ ఇచ్చుంటే బాగుండు అనమాట, రత్నాలు ఆ జెమ్స్. బట్ మనకు ఒకటే ఎల్లో జెమ్స్ ఇచ్చారు. కానీ అప్పుడప్పుడు లైట్ పడుతున్నప్పుడు మనకు మిలమిల మెరుస్తుంది భయ్య ఈ యొక్క జెమ్స్ అనేది. సో ఇది గోల్డ్ కలర్, ఇంకా వేరే అదర్ కలర్స్ కూడా అయితే ఉన్నాయి. మీరు ఒకసారి డిస్క్రిప్షన్లో ఇచ్చిన లింక్స్ని చెక్ చేయండి. దీని డిస్ప్లే సైజ్ వచ్చేసరికి 1.28 ఇంచెస్ డిస్ప్లే సైజ్ అయితే ఉంటుంది. ఈ స్మార్ట్ వాచ్ కి రైట్ సైడ్ చెక్ చేసే 3 పుష్ బటన్స్ అయితే ప్రొవైడ్ అయితే చేస్తున్నారు. ఈ పుష్ బటన్ లో టాప్ బటన్ క్లిక్ చేసినట్లయితే డైరెక్ట్ గా ఆన్ ఆఫ్ అయితే చేసేసుకోవచ్చు. అంతకు ఎక్కువ అయితే యూజ్ అయితే అవ్వదు. అండ్ మిడిల్ బటన్, ఇది క్రౌన్ బటన్ అన్నమాట, రొటేట్ అయితే అవుతుంది. ప్రతి ఒక్క దాన్ని మనం నావిగేట్ అయితే చేసేసుకోవచ్చు ఈ యొక్క స్మార్ట్ వాచ్ లో ఏమేమి ఉన్నా కానీ. అండ్ దాని బాటమ్ బటన్ ని క్లిక్ చేసినట్లయితే డైరెక్ట్గా స్పోర్ట్స్ మెనూలోకి అయితే వెళ్ళిపోతుంది అనమాట. ఏవైతే 120 స్పోర్ట్స్ మోడ్స్ అయితే ఇస్తున్నారో అవి మనం అక్కడి నుంచి చెక్ చేసుకోవచ్చు. డైరెక్ట్ ఒక డెడికేటెడ్ బటన్ స్పోర్ట్స్ మోడ్స్ అయితే ప్రొవైడ్ అయితే చేస్తున్నారు. సో ఇలా అయితే ఉంది. మరి ఈ స్మార్ట్ వాచ్కి బ్యాక్ సైడ్ చెక్ చేస్తే పాలికార్బన్ మెటీరియల్ తోటి బిల్ అయితే చేశారు. అండ్ ఈజీగా అర్థమైపోతుంది మనం టచ్ చేసినా కూడా. అండ్ మనకు ఫైర్ బోల్ట్ బ్రాండింగ్ అండ్ సెన్సార్స్ ఇక్కడ మనకు బ్యాక్ సైడ్ కనబడుతుంది. ఛార్జింగ్ పోర్ట్ కూడా బ్యాక్ సైడ్ అయితే ఉంది. అండ్ బాటమ్ పార్ట్లో చెక్ చేస్తే ఒక స్పీకర్ అనేది ప్రొవైడ్ అయితే చేస్తున్నారు బ్యాక్ సైడ్. అండ్ ఈ స్మార్ట్ వాచ్కి లెఫ్ట్ సైడ్ చెక్ చేసినట్టయితే 2 మైక్స్ అయితే ప్రొవైడ్ అయితే చేస్తున్నారు. మీకు ఇక్కడ కనబడుతున్నాయి, చూసారు కదా. సో ఇలా అయితే ఇచ్చారు. అండ్ అలాగే ఈ స్ట్రాప్స్ని మనం అయితే తీయలేమన్నమాట. మేబీ ఒక ఛాన్సెస్ ఉంటే అవుట్ సైడ్ ఈ షాప్స్ అయితే ఉంటాయి కదా వాచ్వి, దాంట్లోకి వెళ్ళి ఒకసారి అయితే చెక్ చేయండి వాళ్ళతోటి, ఈ తీస్తారో తీయరో. బట్ ప్రస్తుతానికైతే నాకైతే ఇక్కడ అయితే తీయరా అదని అయితే అనిపించింది. మొత్తానికి అయితే చేంజ్ అయితే చేసుకోలేం ఈ యొక్క స్ట్రాప్స్ని. ఇలా అయితే మొత్తానికి డిజైన్ పరంగా, బిల్డ్ క్వాలిటీ పరంగా సూపర్ అయితే అనుకోవచ్చు. దీంట్లో ఉన్న ఫీచర్స్ గురించి మాట్లాడుకోవాలి. దీంట్లో బ్లూటూత్ కాలింగ్ సపోర్ట్ అయితే ఉంది, స్లీపింగ్ మానిటర్ అయితే ఉంది, హార్ట్ రేట్ మానిటరింగ్ అయితే ఉంది, అలాగే SpO2 అయితే ఉంది. అండ్ ఇంకొకటి మనకు బ్లడ్ ప్రెషర్ని కూడా చెక్ చేసుకోవచ్చు. బ్రీత్ సెన్సార్ కూడా అయితే ఉందన్నమాట. ఇలా చాలా రకాల సెన్సార్స్ తోటి అయితే తీసుకైతే వస్తున్నారు. నా దగ్గర ఉన్న ఆక్సిమీటర్ ద్వారా హార్ట్ రేట్ని చెక్ చేశాను. దాంతోపాటుగానే SpO2 కూడా చెక్ చేశాను. హార్ట్ రేట్ని చెక్ చేస్తున్నప్పుడు మీరు ఇక్కడ నెంబర్స్ అనేవి చూడొచ్చు. సో మనకు చాలా దగ్గరగా నెంబర్స్ అనేవి చూపిస్తున్నాయి, లైక్ ఆక్సిమీటర్ మాదిరిగానే. సో ఈ నెంబర్స్ అనేవి గుర్తుంచుకోవాలి, హార్ట్ రేట్ అయినా. అలాగే SpO2 కూడా మీరు ఇక్కడైతే చూడండి, నెంబర్స్ అనేవి పర్ఫెక్ట్గా మనకు ఆక్సిమీటర్కి చేరువలో అయితే ఉండడం జరిగింది కదా. సో ఇలా అయితే ఈ నెంబర్స్ అనేవి గుర్తుంచుకోవచ్చు ఈ యొక్క స్మార్ట్ వాచ్లో. ఇలా అయితే మనకు SpO2, హార్ట్ రేటు వర్క్ అయితే అవుతున్నాయి. ఇంకొకటి ఏంటంటే ఈ సెన్సార్స్
పర్ఫెక్ట్గా వర్క్ అవుతున్నాయి, వర్క్ కావట్లేదని జస్ట్ నేను ఇలా గాల్లో పెట్టి చెక్ చేశాను పట్టుకొని. సో సెన్సార్స్ అనేవి అక్కడైతే వర్క్ అయితే కావట్లేదు, ఓన్లీ మన హ్యాండ్కి పెట్టుకుంటే మాత్రమే వర్క్ అయితే అవుతున్నాయి. దీన్ని బట్టి మీరు చెక్ చేసుకోవచ్చు సెన్సార్స్ అనేవి చాలా పర్ఫెక్ట్గా ప్రొవైడ్ అయితే చేశారు అనేది ఇలా అయితే అర్థం చేసేసుకోవచ్చు. దీంతో పాటుగానే బ్లూటూత్ కాలింగ్ సపోర్ట్ అయితే ఉంది. సో ఇప్పుడు మనం కాల్ చేసి అయితే చూద్దాం. ఇప్పుడు డైరెక్ట్ మా ఫ్రెండ్కి అయితే కాల్ చేసి ఎలా ఉంది వాయిస్ క్వాలిటీ, ఏమైనా లాగ్స్ వస్తున్నాయా, వాటి అన్నిటి గురించి ఇప్పుడు మనం అడుగుదాం. ఓకే, నేను ఫైర్ బోల్ట్ బ్లిజర్డ్ అల్ట్రా స్మార్ట్ వాచ్ నుంచి మాట్లాడుతున్నా. ల్యాగ్ కానీ ఏమైనా నాయిస్ కానీ, అంటే నాయిస్ అయితే ఉండదు, ల్యాగ్ అయితే లేదు కదా? లేదు, లాగ్ లేదు, నాయిస్ కూడా క్లియర్గా ఉంది. లౌడ్గా వస్తుందా? వస్తుంది. ఓకే ఓకే, ఫైన్ ఫైన్ బ్రో. అదే నీ వాయిస్ కూడా బాగానే వినబడుతుంది, చాలా మంచిగా క్లియర్గా. ఓకే పర్వాలేదు. ఓకే బ్రో, మరి థ్యాంక్ యూ. బాగానైతే ఉంది. మనం కాల్ మాట్లాడుకున్నప్పుడు ఎలాంటి ఇబ్బంది అయితే నాకైతే కలగలేదు. సో క్లియర్గా నాకైతే వాయిస్ అయితే వినపడడం అయితే జరిగింది. సో ఇలా అయితే మనకు బ్లూటూత్ కాలింగ్ అనేది యూజ్ అయితే చేసుకోవచ్చు ఈ యొక్క స్మార్ట్ వాచ్ నుంచి. స్మార్ట్ వాచ్లో ఇన్బిల్ట్ గేమ్స్ 2 అయితే ప్రొవైడ్ అయితే చేశారు. ఇక్కడ మీరు చూడొచ్చు ఈ యొక్క గేమ్స్. ఆ రెండింటిని మీరు ఎప్పుడైనా బోర్ కొట్టినప్పుడు అయితే ఆడుకోవచ్చు ఈ యొక్క స్మార్ట్ వాచ్ నుంచి. అలాగే మనం ఈ స్మార్ట్ వాచ్ నుంచి మ్యూజిక్ని కంట్రోల్ చేసుకోవచ్చు. అంటే మనం ఫార్వర్డ్, బ్యాక్వర్డ్ అండ్ ఆన్ ఆఫ్ అయితే చేసిన తర్వాత వాల్యూమ్ని ఇంక్రీజ్ అండ్ డిక్రీజ్ కూడా చేసుకోవచ్చు. స్మార్ట్ వాచ్ బ్యాటరీ గురించి మాట్లాడుకోవాలంటే 220 mAh బ్యాటరీ కెపాసిటీ అయితే ఉంది. సో మీరు బ్లూటూత్ కాలింగ్ వాడకుండా 7 days అంటున్నారు, ఖచ్చితంగా మీరు 6-5 days అయితే వాడుకోవచ్చు. బ్లూటూత్ హెవీ కాలర్ యూజర్ అయితే ఖచ్చితంగా 1 day 1.5 day ఇలా మనకు ప్రొవైడ్ అయితే చేస్తారు. అలాగే ఈ యొక్క స్మార్ట్ వాచ్ లో మనకు అలారం అయితే ఉంది, స్టాప్ వాచ్ అయితే ఉంది, టైమర్ అయితే ఉంది, నోటిఫికేషన్ అలర్ట్ కూడా అయితే ఉంది. మీరు యాప్ లోకి వెళ్ళేసి ఏ యాప్ నుంచి నోటిఫికేషన్ రావాలో ఎనేబుల్ అయితే చేసేసుకోవాలి. స్మార్ట్ వాచ్ వచ్చేసరికి మల్టిపుల్ వాచ్ ఫేస్ అయితే ఇచ్చారు. మన ఇన్బిల్ట్ ఒక 4-5 మాత్రమే అయితే ఉన్నాయి, బట్ క్లౌడ్ బేసెస్ నుంచి చాలా వాచ్ ఫేస్ అయితే కనబడడం అయితే జరుగుతుంది ఆన్లైన్ త్రూ. ఒక ఓన్ ఇమేజ్ వాచ్ ఫేసెస్ గా కూడా పెట్టుకోవచ్చు. మీరు ఇక్కడ చూస్తున్నారు కదా, నేను ఆల్రెడీ పెట్టడం అయితే జరిగింది. యాప్ నుంచి 8 ఫేవరెట్ కాంటాక్ట్స్ ని సింక్ అయితే చేసుకోవచ్చు. ఇలా మనకు కొన్ని ఫీచర్స్ అయితే ప్రొవైడ్ అయితే చేస్తున్నారు. ఇంకొకటి AI వాయిస్ అసిస్టెంట్ సపోర్ట్ కూడా చేయడం అయితే జరుగుతుంది ఈ యొక్క స్మార్ట్ వాచ్ లో. షివ్టెక్ ఇన్ తెలుగు యూట్యూబ్ ఛానల్. సింపుల్గా మన ఛానల్ ఓపెన్ చేయమని ఓపెన్ అయితే చేసింది, చాలా ఫ్రాక్షన్ ఆఫ్ సెకండ్లో ఓపెన్ చేసింది. బాగుంది AI వాయిస్ అసిస్టెంట్ కూడా. సో ఇలాంటి మల్టిపుల్ ఫీచర్స్ తోటి ఈ యొక్క స్మార్ట్ వాచ్ బాగుందని చెప్పుకోవచ్చు. సో నాకైతే నచ్చింది ఏంటంటే ఈ యొక్క జెమ్స్ డిజైన్ అండ్ బిల్డ్ క్వాలిటీ అండ్ ప్రీమియం లుక్ ఖతర్నాక్ అయితే ఉంది. 3499లో ఎవరైనా ఇంట్రెస్ట్ ఉండి తీసుకోవాలి అనుకున్నట్లయితే ఖచ్చితంగా మీరైతే స్మార్ట్ వాచ్ తీసుకోవచ్చు. డిస్క్రిప్షన్లో ఇచ్చాను. ఇక్కడ గోల్డ్ కలర్ మీరు చూస్తుంది, ఇంకా వేరే అదర్ కలర్స్ కూడా అయితే ఉండడం అయితే జరిగింది. కావాలనుకున్న వాళ్ళు లింక్ యూజ్ చేసి బై అయితే చేయండి. థ్యాంక్ యూ వెరీ మచ్. ఈ యొక్క వీడియోకి ఒక్క లైక్ ఇవ్వండి, మీ సపోర్ట్ అయితే తెలపండి, మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్కి కూడా షేర్ అయితే చేయండి. డిస్క్రిప్షన్ లింక్ అయితే ఇచ్చాను. లింక్ క్లిక్ చేయగానే మన టెలిగ్రామ్ యాప్ ఓపెన్ అవుతుంది, జాయిన్ బటన్ అయితే ఉంటుంది, జాయిన్ అయితే అవ్వండి. లేదా మీ మొబైల్లో టెలిగ్రామ్ యాప్ ఓపెన్ చేసి షివ్టెక్ డీల్స్ అని టైప్ చేస్తే మన ఛానల్ అయితే వస్తుంది, జాయిన్ బటన్ అయితే ఉంటుంది, జాయిన్ అయితే అయిపోండి. మంచి మంచి డీల్స్ మీ సొంతం మీరు చేసుకోండి ఈ యొక్క సేల్లో అనమాట. మరి ఇంకో వీడియోలో ఉంటాను. బాయ్ బాయ్, సీ యూ టాటా, టేక్ కేర్, లవ్ యూ ఆల్.